శాంపుల్స్ ఇక్కడ మనకి శాంపుల్స్ ఇస్తారు ఫ్లేవర్స్ ఒకసారి చూడొచ్చు మనము. థ్యాంక్ యూ సో మచ్. చూడండి సూపర్గా ఉంది, చాలా టేస్టీగా ఉంది. అసలు మనం చూసినలేమో చాలా టేస్టీగా ఉంది. ఒకసారి చూడండి ఎంత న్యాచురల్గా ఉంది. చూడండి మన ఇళ్ళల్లో మనం పెట్టుకొని తీసుకున్నట్టుంది, కాకపోతే టేస్ట్ మాత్రం ఒక రేంజ్లో ఉంది. దాదాపు 20 ఫ్లేవర్స్ దొరుకుతాయి. 20 ఫ్లేవర్స్, అందులో చాక్లెట్స్ కూడా దొరుకుతాయి. ఒకసారి చూడండి ఒకసారి. 20 ఫ్లేవర్స్ ఇస్తారంటే వీళ్ళు మనకి ఇక్కడ. ఆ 20 ఫ్లేవర్స్లో చాక్లెట్స్ ఉంటాయి, ఇంకా లెమన్ ఫ్లేవర్ ఇస్తారు, ఇంకా ఏ ఫ్లేవర్స్ ఉంటాయి వాళ్ళని అడిగి తెలుసుకుందాం. ఒకసారి చూద్దాం ఒకసారి ఏ విధంగా ఇస్తారు ఏమని. శాంపుల్ చూసుకోండి. లోపల తాగింది మసాలా టీ ఉన్నాయి, ఇది చాక్లెట్ టీ ఉన్నాయి, పర్వాలేదు. ఇది స్ట్రాంగ్ టీ ఉన్నాయి, మామూలు టీ ఇంట్లో రెగ్యులర్ వాడచ్చు టీ. ఇది నార్మల్ టీ, గ్రాన్యువల్ లావుగా ఉంటుంది. ఇది గ్రీన్ టీ, బ్లడ్ ప్రెషర్, కొలెస్ట్రాల్, డయాబెటీస్, వెయిట్ రిడక్షన్ చాలా నెంబర్ 1. ఇది న్యాచురల్గా ఉంటాయి. ఇది తులసి గ్రీన్ టీ ఉంటాయి, ఫ్లేవర్ మిక్స్ ఉన్నాయి. ఇది ఆరోగ్యం చాలా నెంబర్ 1. ఇది సినిమన్ అంటే దాల్చిని చెక్క వేసేది. ఇది అన్ని వెరైటీ ఉన్నాయి బాబు. మసాలా టీ, గ్రీన్ టీ, స్ట్రాంగ్ టీ, నార్మల్ టీ ఇంకా ఇది ప్రీమియం గిఫ్ట్ ప్యాక్ ఉన్నాయి. ఇది గ్రీన్ టీలో డిఫరెంట్ వెరైటీ ఉన్నాయి. టర్మరిక్ ఉన్నాయి, తులసి ఉన్నాయి, యాలకు ఉన్నాయి, దాల్చిని చెక్క వేసేది గ్రీన్ టీ. ఇది బ్లాక్ టీ, వైట్ టీ, గ్రీన్ టీ. వైట్ టీ అంటే ఫస్ట్ గ్రేడ్ ఆఫ్ బడ్లెట్ చేస్తారు, ఇంకా ఫస్ట్ చాక్లెట్ చేస్తారు. కిడ్నీ, షుగర్, డయాబెటీస్, కొలెస్ట్రాల్, ఆస్తమా, హార్ట్ ప్రాబ్లమ్, అల్సర్, క్యాన్సర్ ఎవ్రీథింగ్ ఇది నెంబర్ 1 క్వాలిటీ, ఏ గ్రేడ్. అదే ఒక సిల్వర్ టిప్స్ వైట్ టీ అంటే సేమ్ బెనిఫిట్ ఉన్నాయి, ఇంకా ఆకులు ఉన్నాయి. ఇది ఒక్క కప్పు వేడి నీళ్ళు ఒక 5 ఆకులు పెట్టాలి, అదే ఆకులు మళ్ళీ 3 టైం ఆడాలి. ఇది గ్రేడ్ నెంబర్ 1 హెల్త్ బెనిఫిట్ ఆఫ్ టీ. స్పెషాలిటీ టీ, ఇది గుడ్ ఫర్ హెల్త్. సేమ్ ఇట్లా వైట్ టీ లాగా. దీన్ని 3 టైమ్స్ యూజ్ చేయాలి. ఒక కప్పు నీళ్ళు ఒక 10 ఆకులు, అదే ఆకులు మళ్ళీ 3 టైం ఆడాలి. 3 టైమ్స్ యూజ్ చేయాలి. ఇది గ్రీన్ టీలో నిమ్మకాయ తేనె కలిపింది, సాసి ఉన్నాయి, డిప్టీ. నిమ్మకాయ తేనె మిక్స్ ఉన్నాయి, లెమన్. ఇది ఒక 4-in-1 అవాటా 4-in-1 ఫ్లేవర్ ఉన్నాయి. ఇది మండల. ఇదంటే ఒక సఫ్రాన్ అప్నా, ఇది కశ్మీరీ కావు ఉన్నాయి, ప్రీమియం మసాలా ఉన్నాయి, సఫ్రాన్ టీ ఉన్నాయి, నమ్మ ఇది ప్రీమియం. 4 డిఫరెంట్ వెరైటీ ఉన్నాయి. టేస్ట్ చూడాలంటే ఇది బెస్ట్ నెంబర్ 1. ఆకులు టైప్ ఉన్నాయి, ఇది అన్ని వెరైటీ. మొత్తం ఫ్లేవర్స్ ఎన్ని ఉన్నాయి? మొత్తం ఒక 40 వెరైటీ, 43 వెరైటీ టీ ఉన్నాయి. 43 40 వెరైటీ ఉన్నాయి. ఇందాక మనము 20 ఫ్లేవర్స్ అనుకున్నాం, దాదాపు 43 ఫ్లేవర్స్ ఉన్నాయండి ఇక్కడ. 50 వెరైటీ ఉన్నాయి. అల్లం టీ, ఇది మసాలా టిన్, ఇది లెంబకాయ టీ, పామ్ వుడ్ టీ అంటే వైట్ టీ, గ్రీన్ టీ. ఓకే, థ్యాంక్ యూ సార్. థ్యాంక్ యూ.